ที่ 3 ธันวาคม 2568 ก็แจ้งข่าวปฏิบัติธรรมนะ วัดป่าศรีจันทร์ วันที่ 8 ที่ 9 ปฏิบัติธรรมประจำปีหั่นละ เพิ่นจัดสองมื้อ เพิ่นว่า แล้วแต่อันนะ ตามความคิดกำลังนะ เหตุปัจจัยแต่ละวัดเนาะ ได้เฮ็ดแล้วก็เฮ็ดคือเก่าหั่นละ ของเฮาก็สองมื้อมันก็พอกระเทินอีก สามมื้อคือเก่า เคยจัดสามมื้อก็สามมื้อหั่นละ ปีหน้า กลางเดือนปีหน้าละ กำหนดการ มีวัดไว้ ครูบาอาจารย์เพิ่นก็ว่า ให้มันได้รับประโยชน์กับแก่ญาติโยม กับผู้ที่อยู่วัด มากระตุ้นเดียว ฟังเทศน์ฟังธรรมนี่แหละ กระตุ้นกัน กิจกรรมหัวใจของศาสนานะ คือการฟังธรรมให้เข้าใจคำสอนพระพุทธเจ้า อยู่วัดอยู่วามันก็มีผลนะ สิ่งแวดล้อมหั่นละ เพิ่นว่ามันมีผลอยู่เด้ กับคนนั้นคนนี้ อยู่กับคนพาล คนขี้เหล้าเมายา เฮาก็คิดไปนำเขาหั่นละ เพราะแนวใดก็หัวอ่อนคือว่าแล้วเนาะ ความเชื่อมันก็ไหลไปได้ กลุ่มนั้น บุคคลนั้น ความเห็นหลายกว่า เฮาก็อาจสิคล้อยตามเขาไป เกิดมาในความเห็นนะ ความเห็นแบบศาสนาอื่นอันนี้ละ เห็นบ่ เฮาก็บ่มีความเห็นแบบพุทธ ก็มีความเห็นนั้นก็เชื่อมันนั่นนะ นี่แหละจั่งว่าความเห็นก็ยึดในความเห็นเด้ ทิฏฐุปาทานนะ ความเห็นเนี่ย ปาทานความยึด ความเห็น เชื่อมา เชื่อมั่นในความเห็นเจ้าของ เพราะว่าเชื่อมันนะ ฟังมันนะ รู้มันนะ ก็คือว่าความรู้เจ้าของถืกนั่นแหละ มันก็ยึดในความรู้ มันก็นับถือกันมา เห็นบ่ นี่แหละ มันมีสิ่งที่ว่าเฮ็ดให้เฮาได้มีความเห็นต่างไป ก็อาศัยสิ่งแวดล้อม อาศัยสื่อความรู้ต่างๆ การที่เฮาเข้ามาวัด เฮาก็ได้รู้เกี่ยวกับคำสอนพระพุทธเจ้า ได้รู้การประพฤติปฏิบัติของครูบาอาจารย์พระสงฆ์องค์ข้าเจ้าเพิ่นประพฤติแบบนี้เนาะ อยู่แต่ชีวิตฆราวาสก็บ่ฮู้จักหยัง ถวายทาน ถวายสังฆทาน นี่เฮ็ดบ่เป็น เฮาก็เคยไปถวายสังฆทานเทื่อหนึ่ง จับนั้นจับอันนี้ เฮ็ดบ่เป็น เฮ็ดไปนำเขา จักผิดจักถืก บางเทื่อก็กังวล จักสิได้บุญ จักสิได้บาปนะ มันบ่เข้าใจ มันก็กลายเป็นความกังวล เป็นความทุกข์ เป็นบาปก็ได้นะ ส่วนมากเนาะ ถ้าเข้าใจแล้ว โอ้ มันก็น้อมใจถวายด้วยความศรัทธา เป็นบุญกุศลอีหลี นี่แหละจั่งว่าความเข้าใจนี่สำคัญอยู่ ศรัทธา สิ่งแวดล้อม แม้แต่เข้ามาอยู่วัดก็สิ่งแวดล้อม ครูบาอาจารย์เพิ่นพาเฮ็ดแนวนี้ พฤติปฏิบัติแนวนี้ โอ้ มันเป็นไปเพื่อให้เฮาเกิดความรู้ปัญญาตั๊ว ไปเพื่อละกิเลสตั๊วเนี่ย มันก็มีความเห็นถืก ได้รับประโยชน์แหละ แม่นบ่ นี่ว่าไปอยู่บางวัดก็บ่ได้ส่งเสริมให้เกิดปัญญาอีหยัง อยู่ไปนั่นแหละ แม่นบ่ สวดมนต์ไป เอาว่าเอาบุญ บิณฑบาตมาฉันแล้วก็นอน เห็นบ่ล่ะ มีกิจนิมนต์ก็ไป อันนี้เด้ มันได้ค่อยได้เกิดความเข้าใจในคำสอนพระพุทธเจ้าเท่าใด บวชมาซื่อๆ คือว่าหั่นล่ะ จั่งว่าผู้คนบวชเนี่ยบ่คิดว่าสิพ้นกิเลสได้ เป็นพระเป็นชีก็คือยังคิดว่าเจ้าของจะพ้นจากกิเลสได้บ่ บ่เข้าใจกิเลส แต่ถ้าว่าญาติโยมเขาเข้าใจ ฟังธรรมเข้าใจ เขาอาจสิแซงพระแซงชีไปก็ได้ เจ้าของลงมาแต่กังวลอยู่กับข้อวัตรปฏิบัติแนวนั้นแนวนี้ จ้องเบิ่งผู้นั้นจ้องเบิ่งผู้นี้อยู่ พระปฏิบัติบ่ดี แม่ชีปฏิบัติบ่ดี โยมเขาบ่ได้สนใจเพิ่นเลย ชุดเหลืองชุดขาว เขาเลยเบิ่งแต่จิตใจเจ้าของ กูมีความโกรธ ความโลภ ความหลงบ่น้ออยู่ นั่นแหละตัวปฏิบัติ เฮาเข้ามาวัด เฮาก็ต้องมาเรียนรู้ใจเจ้าของ สำคัญ อย่าไปเบิ่งผู้อื่น เพ่งผู้อื่น คนสิน้อยสิหลายก็คือเก่าหั่นละ หลายก็คือเก่า น้อยคือเก่า เพราะว่าใจเจ้าของเนาะ เป็นสุขเป็นทุกข์เอง มันเกี่ยวหยังกับผู้อื่น เกี่ยวหยังกับคนมาศรัทธาน้อยศรัทธาหลาย เกี่ยวกับเจ้าของละกิเลสได้ส่ำใด มองนี่ แม่นบวชเข้ามาแล้ว เฮ้ย คนศรัทธาหลายๆ ให้คนมาทำบุญหลายๆ นี่แม่น บวชมาละกิเลส เบิ่งความโลภ ความโกรธ ความหลงในใจเจ้าของนี่ มันลดอยู่บ่ นั่นล่ะคือทางเดินที่ถูกต้องตามคำสอนพุทธเจ้าเพิ่น แม่นมาบวชแล้วจะให้คนมาศรัทธาหลายๆ เฮ็ดในนี้บ่มีคนศรัทธาเด้ ก็ว่า เฮ็ดแนวใดก็อย่าให้มันฮู้ในใจเจ้าของว่ามันเป็นไปเพื่อละกิเลสบ่ เป็นปฏิปทาที่ถูกต้องบ่ เพื่อความพ้นทุกข์ นี่ รูปแบบมันต่างกัน เห็นบ่ การประพฤติปฏิบัติ จริต นิสัยต่างๆ ก็อาศัยแบบใดล่ะ ที่จะให้เจ้าของนี่ละกิเลสได้ มันก็มีกิจกรรมมาส่งเสริมกันคือว่านี่ล่ะ ก็เลยมีการทำกิจกรรมปฏิบัติธรรมขึ้น ครูบาอาจารย์นะ แล้วก็มามีหน่วย มีบุคคลเนาะ บุคลากรนะ เฮาเฮ็ดกันได้ เฮาเป็นกลุ่ม มีกิจกรรมนี่มาจากสร้างวัดป่าซางขุย โดยหลวงพ่อวิระ เพิ่นนี่ล่ะ พาประพฤติปฏิบัติมา ก็แยกสาขาออกมา เด้ ก็มาเฮ็ดมาสร้างขึ้นมา ส่งเสริมกันให้เข้าใจคำสอนพุทธเจ้า ไม่ได้มีว่าจัดงานเพื่อหาเงินอหย่างใด ไม่ได้มีเรี่ยไรใด แม่นบ่ นี่ เฮาเข้าใจ เข้าใจแล้วก็นี่แหละ มันก็ศรัทธาแหละ แม่นบ่ เจ้าของเข้าใจในทุกข์ก็จะเฮือหมู่ อย่ามาฟังธรรมพ้นทุกข์นำเดียว นี่ แม่นบ่ มันเพื่อแล้ว อย่าเป็นทุกข์ ดังนั้นแล้วคนบ่ฮู้จักทุกข์นั่นแหละ จั่งว่ามีกิจกรรมหยังสิส่งเสริมให้เข้าใจทุกข์ เหตุของทุกข์ แนวทางใดปฏิบัติเพื่อพ้นทุกข์ อันนี้มันคือสิ่งที่ประเสริฐสุดละ นี่แหละคือความรักเมตตากันที่สุด นี่แม้นให้เงินให้ทอง พระพุทธเจ้าไม่ได้แจกเงินแจกทองให้ผู้นั้นผู้นี้ แต่ว่าแจกธรรมะ แจกปัญญาความรู้นี่ สูเจ้าโง่ เพราะสูเจ้ายังโกรธอยู่นี่ ทุกข์ ฮู้จักอยู่ว่ามันทุกข์ ย้อนอีหยัง ยังเกิดอยู่ มันก็ทุกข์อยู่ในนี้แหละ มีอวิชชาในจิตในใจ ยังมีความหลงตัวหลงตน ตัวกูของกูอยู่ เกิดมาก็ร่างกายก็มาหลงว่าตัวกูเนี่ย มันไม่มีผัวมีเมีย มีเงินมีทอง มีรถ มีบ้านก็ว่าของกู มันโง่ได้เด้ พุทธเจ้าว่าโง่ได้หั่นน่ะ แล้วบ่ศึกษาก็ว่าโง่แนวใด กูได้หลายกว่ามึง มึงบ่มีหยัง มึงอะไรโง่กว่ากู กูหาเงินได้หลายกว่ามึงว่า ความรู้กูหลาย กูจบด็อกเตอร์ว่า โอ้ ด็อกเตอร์ก็ยังตาสวดซะเดียวอยู่ หั่นบ่ ยังไห้หื้อๆอยู่ อันนั้นบ่ฉลาดเจ้าฮะ ผู้ฉลาดเขาบ่ไห้กับไผ บ่โกรธไผ บ่หลงหยัง มีแต่จิตสงบนิ่งเนี่ย แม่นบ่ บ่ได้หวั่นไหวกับไผ บ่ได้อาวรณ์ผู้ใด มีแต่ความเมตตาที่ว่า เฮ็ดแนวใดสูเจ้าสิพ้นทุกข์ เนี่ย มันมีเจตนานะเนี่ย พระพุทธเจ้าเพิ่นน่ะ เพิ่นจั่งบำเพ็ญบารมีเป็นพระโพธิสัตว์มานะ เพราะสงสารเนี่ย ตั้งสัจจะพระพุทธเจ้าทุกพระองค์เพิ่นน่ะ เนี่ย แฝงไปด้วยความเมตตาหาประมาณมิได้ อัปปมาโณพุทโธ คุณของพุทธเจ้าหาประมาณมิได้ เนี่ยว่าคุณเพื่อประเสริฐที่สุดว่า นะ แต่ว่าคุณพ่อคุณแม่ก็ดีอยู่หั่นล่ะ แต่ว่าสิ่งที่มันก็เฮ็ดให้เฮาพ้นทุกข์บ่ได้แม่นล่ะวะ พุทธเจ้านี่จะให้เฮาพ้นทุกข์ พ้นการเวียนว่ายตายเกิด ทุกสิ่งทุกอย่างมันก็มีคุณมีประโยชน์ทั้งหมดล่ะ เอาน้ำซ้ำปลาอีหยังในโลกเนี่ย เนี่ยมันก็อยู่แบบอาศัยให้หล่อเลี้ยงธาตุขันธ์ซื่อๆหั่นล่ะ คุณของสิ่งต่างๆ กัน เดี๋ยวที่ให้เฮาพ้นจากการเวียนว่ายตายเกิดเนี่ย มันต้องมามีผู้รู้คือพระพุทธเจ้าอุบัติขึ้นเท่านั้นแหละ จั่งว่ากิจกรรมที่จะสร้างขึ้นมาเนี่ยก็ ผู้ใดมีความเข้าใจ มีศรัทธาก็สิมาร่วมกันฮะ ทำกิจกรรมส่งเสริมกัน ส่วนมากกันนั่นละ ญาติธรรมกันนี่ละเนาะ ไปวัดนั้นวัดนี้ ไปกระตุ้นกันนั่นละ ส่งเสริมกัน เป็นกำลัง คนว่า คนเข็นกงล้อนะ กงล้อธรรมจักรว่าละ เห็นอยู่ว่าธรรมจักรเนี่ย มันจะมีคล้ายกงล้อฮะ ให้หมุนไป ธรรมะของพระพุทธเจ้า ให้คนทั้งหลายได้มาฟัง หมุนไปหม่องนั้นหม่องนี้ หม่องใดมีจุด จุดใดมีธรรมะ จุดนั้นก็สิสงบร่มเย็น นั่นแหละคือสิ่งแวดล้อม แม่นบ่ สังคมที่มีธรรมะ มีศีลธรรม อยู่กันอย่างบ่เบียดเบียนเดียว บ่คิดโสให้เด้ คิดแต่ดี นี่ก็ชวนกันศึกษาธรรมะละกิเลส นี่แหละมันกัลยาณมิตรที่ดี ผู้คนได้มาเจอพระพุทธเจ้า ได้เจอนั่นแหละ เพิ่นว่าเจอกัลยาณมิตร องคุลิมาล โจรร้ายมาเจอพระพุทธเจ้าก็เห็นบ่ เฮ็ดให้พ้นทุกข์ได้ นั่นแหละกัลยาณมิตร เฮาก็หาคบคนดีตั๊ว ไปคบหยังคนพาลคนโส เขาก็ชวนแต่เฮ็ดโสแหละแม่นบ่ พวกขี้เหล้าเขาก็ชวนกินเหล้า ชวนขี้ยาก็ชวนสูบยา แล้วคุยอย่างเดียว ขี้ยาขี้เหล้า โอ้ย แต่ขี้คุยแม่นบ่ ขี้คุยหยัง กูสิรวยแนวนั้น กูสิรวยแนวนี้ นี่นะ ป้าเว้าแว่ๆ แต่ลงมือเฮ็ดอยู่บ่ แล้ว จิตใจก็ล่องลอยปรุงแต่งไป จินตนาการไปในนั้นในนี้ มันสิสำเร็จได้แนวใด บ่ลงมือเฮ็ด เนี่ยความเพ้อฝันของโลก ความสุขกับกาม พุทธเจ้ามันเพิ่นเห็นความหลอกลวงของจิตใจ มันจั่งมาพิจารณาเห็นหนทาง มันการเรียนรู้จิตใจสภาวะธรรมที่มันบ่แม่นเฮานี่แหละ รูปธรรมนามธรรม รูปก็คือร่างกายบ่แม่นเฮา รูปสังขารภายนอก สิ่งต่างๆ นั่นแหละ สังขารภายนอก เนี่ย มันบ่เที่ยง มันเป็นทุกข์ เป็นอนัตตา บ่ควรยึดมั่นถือมั่น เห็นบ่ สิ่งต่างๆ ทั้งหลาย สังขารภายนอกนะ เห็นบ่ มีหยังสังขารภายนอก ก็ทุกอย่างนั่นแหละ มันภายในคือจิตใจคือกัน ก็บ่แม่นเฮา ยึดมั่นถือมั่นบ่ได้คือกัน ข้างในนี่ที่บ่ภาวนาก็ได้เห็นยากอยู่ดอกเนาะ คือเวทนา สัญญา สังขาร วิญญาณเนี่ยนะ เวทนาบ่แม่นเฮา สุขทุกข์บ่แม่นเฮาเนี่ย เข้าใจได้ยากอยู่ และการมาฟังธรรมแบบนี้ก็น้อยคนที่สิจะฟังเนาะ ฟังธรรมว่า ทุกข์บ่แม่นเฮาเด้อ สุขบ่แม่นเฮาเด้อเนี่ย เวทนาน่ะบ่แม่นเฮา เวทนาสักว่าเวทนา พุทธเจ้าสอนพาหิยะก็บ่แม่นตัว บ่แม่นตนเฮา เป็นแค่สิ่งเกิดดับ อารมณ์สุขทุกข์ เห็นบ่ กระทบหยังดับ ดับ ดับ มันสิแม่นเฮาได้แนวใด วิเฮอมันทุกข์ติล่ะ บังคับมันติล่ะ เนี่ยมันคือทุกข์ วิเฮอมันสุขติล่ะ บังคับมันติล่ะ สิ่งที่เพิ่นมีปัญญาก็หมายถึงว่าเพิ่นเข้าใจในธรรมชาติที่เป็นสุขเป็นทุกข์นี่แหละว่าบ่แม่นเฮา เพิ่นก็เลยบ่ได้ไปยึด สุขก็เข้าใจ ทุกข์ก็เข้าใจ ร้อนก็เข้าใจ หนาวก็เข้าใจหั่นแหละ อิหยังกระทบอิหยังก็เข้าใจว่ามันเป็นธรรมะหั่นแหละ เข้าใจว่ามันเป็นธรรมชาติ มันสิเป็นมีตัวตนโผล่ขึ้นมาหลงเฮ็ดหยัง นี่แหละคือการเห็นนามนะ คือธรรมชาติของจิตของใจ นั่นถึงว่าต้องศึกษามันจั่งสิเข้าใจแล้วก็เห็นสภาวะธรรมในใจเจ้าของ พ้นทุกข์ด้วยตัวเจ้าของ บ่แม่นไผสิมาดลบันดาลให้เฮาพ้นทุกข์ได้ ครูบาอาจารย์ซอยข้าน้อยแน่ ข้าน้อยพ้นทุกข์ ก็บ่นี่เด้ ก็บ่ให้พิจารณาเบิ่งใจเจ้าของนี่ มันโลภโกรธหลง มันยึดมั่นผู้ใดอยู่ แม่นผู้ใดสิซอยได้ บางคนว่าลูกมาบวชแล้วสิซอย ดึงพ่อแม่ขึ้นสวรรค์ เชื่อไปเลยเนี่ยนะ เป็นผู้นี่เป็นสื่อ แม่นบ่ เป็นสิ่งกระตุ้นให้เฮาระลึกเห็นลูกบวชแล้วก็ มันนึกถึงบุญน่ะนะ เห็นบ่ มันก็ซอยให้เวลาตายก็ขึ้นสวรรค์ได้ แม่นบ่ เขาคิดแต่ว่าช่วงเวลาตายนั่นดอก แต่ว่าเจ้าละคิดได้ตลอดอยู่บ่ แม่นบ่ คิดแต่บุญตลอดได้อยู่บ่ อันนี้เป็นสื่อให้เจ้าคิดดี นี่ลูกชายมาบวชนั่นน่ะ แต่ว่าถ้าคิดฮอดลูกชายที่บ่บวชเนี่ย ไปติดเหล้าเมายาเนี่ยนี่เด้ เอ้า ติดคุกเนี่ยนี่ เนี่ย มันก็เป็นทุกข์กังวลนะ ก็เป็นสื่อให้เจ้าของคิดไม่ดี เป็นทุกข์ ตกนรกได้ อันนี้จั่งว่า แค่ลูกชายมาบวชก็เป็นสื่อให้เจ้าคิดถึงบุญ ให้เจ้าคิดในความดี ให้เจ้าไปทำบุญ ทำความดี บ่แม่นว่าลูกมาบวชแล้วเจ้าสิได้ขึ้นสวรรค์โลด มันบ่แม่น นั่นแหละ ให้เข้าใจในนี้ นั่นแหละ เข้ามาวัดเพิ่นจั่งว่า ให้มาทำบุญ แต่ว่าใจมันเป็นบุญอยู่บ่ ถ้าใจมันบ่เป็นบุญ มันก็ทันละขึ้นสวรรค์ได้ แค่เฮาอาศัยตัวซอยตัวสื่อ อาศัยผ้าเหลืองผ้าขาวมาเป็นตัวกระตุ้นให้เฮาได้ทำความดี ได้ขึ้นสวรรค์ แต่ใจเฮานะมันคิดดีอยู่บ่ล่ะ มาบวชเป็นพระคิดดีอยู่บ่ ยังโกรธอยู่บ่ ยังโลภหลงอยู่บ่ เอาโลภหลงก็ตกนรกแหละ มันบ่ได้ผ้าเหลืองสิซอยหยังเจ้าได้ ผ้าขาวสิซอยหยังเจ้าได้ เฮาบ่เข้าใจ ตัวซอยนี่ให้เจ้าของคิดดี ให้มีสติ เนี่ยจั่งว่าสำคัญ เห็นบ่ ความเข้าใจนะ มันบ่เข้าใจนะ พระก็ตกนรกกันแซวซะ แม่ชีแม่พราหมณ์ก็โกรธตาโสดเสียเดียวอยู่ คือเก่าหั่นล่ะ ก็พากันตกนรก มาอยู่วัดแทนที่เราฟังคำสอนพระพุทธเจ้า ละกิเลสตัณหา โลภโกรธหลง อยู่แบบเงียบๆ สงบ นี่ โอ้ เฮาได้อยู่ในสิ่งแวดล้อมที่เป็นไปเพื่อละกิเลส คืออยู่วัด เออ ดีเนาะว่ะ เห็นบ่ พระมหากัปปินะ เห็นบ่ ลาวว่ามานั่งสมาธิลาวสุขเนาะ สุขเนาะ เป็นกษัตริย์มหาราชา บ่สนใจละ ออกมาบวชเป็นพระอยู่ในป่า เงียบๆ ผู้เดียวเพิ่น บ่มีหยังเป็นของของกูสักอย่างดอก เนี่ย สบาย เห็นบ่ บิณฑบาตมาฉันข้าวแล้วก็แล้ว เขาพุทธมีหยังซ่อยเหลือกันก็เฮ็ดไป เฮ็ดปัจจัย มันได้เฮ็ดมันก็ได้เฮ็ด อันนี้ละ แต่ใจเนี่ยเป็นทุกข์ นี่คือเป็นธรรมะ เนี่ย แม่นว่า โอ้ย มาอยู่วัดนี่มีแต่พาเฮ็ดกะเฮ็ดงาน บ่ได้ภาวนา เอ้า บ่มีความฉลาด มันก็บ่ได้ภาวนาแหละ ถ้ามันฉลาด มันก็ภาวนาได้แหละ มันเกี่ยวหยังกับการทำงาน บ่ทำงาน มันมีเหตุปัจจัยเฮ็ดก็เฮ็ด เหตุปัจจัยได้ไปเที่ยวหั้นเที่ยวนี้ก็ไป พ่อเพิ่นเว้าหั่นล่ะ ธรรมะสัญจร มันมีเหตุปัจจัยไปก็ไป ส่วนตัวแล้ว ไปหยัง ไปไสคือเก่า เห็นบ่ ทีแรกก็ว่า เฮาก็ว่าแล้ว ไปอยู่หั่นล่ะ เออ อาการมันดีขึ้น แต่พอกลับมาจากสร้างข่อยมันคือเจ็บท้องเนาะ เออ ตอนนี้ก็ยังจึง ยังหน่วงๆ อยู่ มันก็ 50-50 อยู่ ถ้าไปแล้วมันทรมานธาตุขันธ์ ครูบาอาจารย์ก็ เอ้ย บ่ อย่าไป ผู้เฒ่าผู้แก่ นี่แหละ เจ็บป่วยยังกันยังจะไป มันไปเฮ็ดเพิ่นเหรอ เห็นบ่ มันเป็นภาระ บ่ฮู้จักภาวนาบ่ ก็อย่าไป เออ ร่างกายแข็งแรงก็ไปล่ะแหม วัยรุ่นวัยอันนั้นก็ไปท่องเที่ยวศึกษาธรรมะแหละ เนี่ย เฒ่าจนแล้วไปไม่ไหว ก็ยังละหอบสังขารไป ว่าไปเฮียนแล้วสิได้เป็นบุญ เพราะว่า บุญก็อยู่ในใจเจ้าของหั่นเด้ ฟังเทศน์ฟังธรรม เข้าใจธรรมะ อันนั้นแหละมันเป็นบุญ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เป็นพระพุทธเจ้า ได้ไปเห็นต้นโพธิ์อยู่ประเทศอินเดีย ว่า เออ ได้ไปเห็นพุทธเจ้าแล้ว ได้เห็นธรรมะอยู่บ่ล่ะ ธรรมะอยู่กับเฮาตลอด พระพุทธเจ้าอยู่กับเฮาตลอด พุทธ พระธรรม พระสงฆ์ ฮู้อยู่บ่ บ่ได้ฮู้ ว่าไปเห็นอันนั้นน่ะ อันนั้นแหละ มันเลยเห็นไปเลย นี่ว่าพุทธเจ้าก็จังหายพระวักกะลิอันนี้ มันเห็นหยังร่างกายเน่าๆ ของเฮา วักกะลิ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เนี่ย เห็นสภาวะธรรม สภาวะน้ำที่บ่แม่นตัวตนนี่แหละคือธรรมะ อันประเสริฐ อริยสัจสี่นั่นแหละ ความเห็นที่ถูกต้องนั่น มันอยู่กับตัวเฮาทั้งหมดนะ นะ ให้ศึกษาตรงนี้ นั่นแหละ จังว่าพระพุทธเจ้าอยู่กับเฮาตลอดเนี่ย มันเป็นผู้รู้ผู้ตื่นผู้เบิกบานขึ้นมาได้ล่ะ จะไปเห็นหยังพระพุทธเจ้าอยู่ไส พระพุทธเจ้าก็อยู่กับตัวเฮานี่เด้ ผู้รู้นี่เด้ ผู้ว่าง ผู้บ่มีกิเลสนั่นล่ะ เฮ็ดเจ้าของบ่มีกิเลสก็นั่นล่ะ ก็เป็นพุทธะผู้รู้ขึ้นมาได้แหละ นี่ยังเป็นผู้โง่อยู่ ผู้หลง ผู้หมกมุ่น ผู้หม่นหมองอยู่ ผู้โกรธ ผู้หลงเนี่ยนี่แหละ ผู้มีตัวกูนั่นแหละ มันก็ทุกข์อยู่ในนี้แหละ เนี่ย ศึกษาเบิ่งใจเจ้าของ ให้มันสงบระงับ เฮาอยู่วัด เฮาเน้นความสงบของจิตใจนั่นแหละ ที่คนสิมากสิน้อยสิหลาย โอ้ย แฮ่งน้อยแหละแฮ่งดีแหละ มันได้ภาวนาตั๊ว เหตุปัจจัยเฮ็ดไปเนี่ย อย่าไปสนใจผู้อื่นมากกว่าเบิ่งใจเจ้าของ คำสอนพุทธเจ้าคือสิ่งสำคัญละ นี่แหละ เฮากาได้อยู่วัดแล้วภาวนาไปแล้ว ว่ามาส่งเสริมกันเพื่อมีความเห็นที่ถูกต้อง มันก็ภาวนาได้แหละ แม่นบ่ มันมีปัญญาเข้าใจแหละ ยังบ่เข้าใจ มันไปนั่งหลับตาอยู่ ชั่วโมง 2 ชั่วโมง มันบ่ได้เป็นธรรม แต่มันก็เป็นกรรม แต่เป็นกรรมดีอยู่ดอก นั่งสมาธิ แต่ว่าเอาก็มีแหน่ได้ นั่งหลับตาไปอาจสิคิดซังผู้นั้น คิดฮ้ายผู้นี้ก็ได้เด้ นี่แหละ มันไม่ได้แม่นเรื่องที่ว่าสิเกี่ยวกับท่าทาง มันเกี่ยวกับปัญญา เห็นบ่ ความเข้าใจในธรรม ครูบาอาจารย์เพิ่นจั่งเน้นฟังธรรมเพื่อให้เข้าใจ มันก็เรื่องเดิมเรื่องเก่าหั่นล่ะ เพิ่นมาชี้อธิบายก็ได้ เพราะว่าจิตใจเฮามันยังบ่ตรงปานเลยนะ เห็นบ่ ยังเขี่ยไปเสียบรูปเสียบเสียง กลิ่นรสนี่ มันยังบ่กลางๆ หั่นนะ มันก็ตะล่อมตะล่อมให้มันเป็นกลาง ให้มันเป็นธรรมหั่นล่ะ บ่ให้มันเป็นกรรม บ่ให้มันมีกูหั่นล่ะ ถ้ามันบ่มีกู มันก็เป็นธรรมอะ ถ้ามันมีกูขึ้นมา มันก็บ่แม่นธรรม มันก็เป็นกรรมแหละ เนี่ย เรื่องธรรมะ เข้าใจแล้วมันง่าย คือว่า ภาวนาไป เพื่อจะไปใส่เหตุปัจจัยของเขา ความคิดคน จิตใจคนนั่นแหละ มันมีได้คือเดียวได้ ฟังธรรมคือเดียว ก็มีคือเดียวได้ ความเห็น เนี่ย นี่แหละมันดีที่ว่าเฮาได้มาใกล้ซื่อ ได้สิ่ง ใกล้สิ่งแวดล้อม เนี่ย มีผลอยู่ได้ต่อจิตใจเฮา แม่นบ่ อันนี้มันมาบวชเป็นพระเนี่ย แล้วก็ครูบาอาจารย์ก็มีผลต่อเฮาคือกัน คือซื่อที่เฮาฟังกับเพิ่นเนี่ย เพิ่นก็อธิบายให้เฮาคนนี้คิดพิจารณาแนวใด แต่ก็อยู่ที่ตัวเฮาละ ถ้าบ่ มันมีปัญญา มันก็คิดมีได้คือเก่าหั่นล่ะ ฟังบ่เข้าใจคือเก่าหั่นล่ะ มันก็หลายเหตุปัจจัยคือว่าหั่นล่ะ แต่ว่าสำคัญกับตัวเจ้าของหั่นล่ะ ถึงแม้สิมีการเทศน์ที่ดี แต่เจ้าของบ่เข้าใจ มันอาจสิตำหนิครูบาอาจารย์ว่าบ่ดีก็ได้ อาจสิโทษว่าพ่อแม่บ่ดีก็ได้ อาจสิโทษครูบ่ดีก็ได้ เห็นบ่คน รู้โสว่าโทษพ่อแม่บ่ มันแม่นอยู่บ่ พ่อแม่ดีก็มี แม่นบ่ พ่อแม่โสก็มี แต่รู้ดีก็มีเด้ พ่อแม่โสรู้ดีก็มี ครูบ่ดี แต่นักเรียนดีก็มีเด้ แม่นบ่ มันก็อยู่ที่ตัวเฮา แม่นบ่ จักคิดผิดแผงฉลาดขึ้นมา มันไปไหลไปตามครูบาอาจารย์เลยก็มีแม่น พ่อแม่โสก็สิไปโสกับพ่อแม่บ่ พ่อแม่ดีก็ดีนำพ่อแม่ก็ถือ แม่นบ่ พ่อแม่ดี ลูกบ่ดี นี่แหละจิตใจคน ใช่ไหม เฮาต้องเข้า